91。 91啦吼。民國24年。哦，啊你金門炮戰彼陣啊。金門炮戰啊！啊你透早幾點就來割草啊？這無一定的時間啊。哦。咱有時間就來，無時間閣跳別裡遐做。你這馬種稻仔，原來用機器哦？這馬用機械啊。用機械啊？啊。為啥物用機械？牛攏無去啊。牛攏無去啊？啊。哦，啊你這馬你若講有牛吼，就有辦法講用彼款的六搭啦、手臂啊，攏會使。哦。這馬牛無去啊。哦。用機械啊。攏機械啊？啊，這那是做家己的啦。加減做啊。啊，有時啊，粗重的吼。就我的囡仔會轉來搭下手。無啦啦，彼個農業，攏出，攏項項攏粗重的啊。啊，就人講的講幾歲幾歲，這個講這歲這袂無好笑的啦。氣力有限啊啦。